나보기가 역겨워 가실 때에는 말없이 고이 보내드리옵다. 영변의 약산 진달래꽃 아름다다 가실 길에 뿌리 보리다. 가시는 걸음걸음 놓인 그 꽃을 사뿐히 절여밟고 가시옵소서. 나보기가 역겨워 가실 때에는 죽어도 아니 눈물 흘리옵다. 김소월 진달래꽃. 안녕하십니까, 청랑입니다. 오늘 산에 와보니까 진달래가 이렇게 만개했습니다. 두견화라 하기도 하고 참꽃이라 하기도 하고 이름이 참 많은 것 같습니다. 예전에는 참 이거 많이 따먹었습니다. 이게 진달래가 기관지에 좋더라고요. 그래서 뭐 따서 액기스 담는 사람도 있고 아니면은 술 담금하는 사람도 있고. 이쁩니까? 새송이. 제가 진달래 꽃을 경상도 버전으로 사투리로 한번 해볼게요. 내 꼬라지 보기 싫어가 갈 때는 아무 말 없이 조용히 보내줄게. 영변의 약산 진달래꽃 한아름 따가 네 가는 길에 봐줄게. 가는 걸음걸음 놔져 있는 그 꽃을 콱 밟지 말고 사뿐히 절여 밟고 가라. 내 꼬라지 보기 싫어가 역겨워 가실 때에는 삐져도 눈물 안 흘린다. 알았나? 요 진달래는 유난히 더 붉은 것 같습니다. 아우. 탐스럽죠? 향기 없는 꽃 진달래.